지금 눈 흩날린 게 이게 화면에 나올지 모르겠는데 완전 수평으로 날아가요. 수평으로 눈이 내리는 게 아니고 날아가요. 와, 어마어마합니다. 이거 오늘 텐트를 칠 수 있을까 심히 걱정이 됩니다. 이거 안 되면 어떡하지? 이렇게 바람이 계속 불려. 야, 여기는 전라남도 신안군 퍼플섬에 와 있어요. 천사대교를 넘어서 끝자락에 있는 퍼플섬입니다. 지금 바람이 엄청 강하게 불고 눈발도 내리는데 그래도 엄청난 분들이 왔네요. 여기 정말 엄청나게 정말 유명한 곳인가 봐요. 이렇게 사람들 많이 오리라고는 생각을 못 했는데 정말 많이 왔어요. 참고로 여기는 보라색 옷을 입고 오면 입장료가 무료입니다. 보라색 옷을 꼭 입고 오세요. 그건 무료 입장입니다. 퍼플 아일랜드 반월도 앤 박지도. 앉으면 박지도 반월도. 참고로 여기는 보라색 옷을 입고 오거나 무료인데요. 앞에 기념품 사는 데가 있어요. 거기 가면 보라색으로 되어 있는 핀부터 뭐 모자, 귀옷 다 있습니다. 여기서 이걸 구매를 하면 입장이 무료예요. 그래서 저는 이렇게 우유를 샀습니다. 보라색. 이건 7,000원이에요. 다이소 3,000원짜리인데 여기가 퍼플교입니다. 퍼플교. 자, 건너가 보겠습니다. 오늘이 3월 1일입니다. 여기는 동백이나 춘백이 됐죠? 춘백, 동백꽃이 많이 피어 있습니다. 지금 눈 오고 보이시나요? 이 한겨울에 한방눈처럼 좀 내리고 있어요. 강풍에 막 엄청 흩날립니다. 꽃이 되게 잘 피었어요. 와, 바람이 지금 뭐 장난 아닙니다. 이게 눈발 내려보세요. 바람이 장난 아니에요. 지금. 나무가 겨울에 얼까봐 이렇게 다 씌워놨네요. 비닐로. 아이 퍼플 유. 뭐 가짜가 파친데. 빗불 전월입니다. 진짜 가짜가고 사람들이 많이. 잘 만들었어. 이렇게 먼 데를 언제 와? 반월도랍니다. 반월. 그래서 반달을 반월 때 반달이 아니라 조승달이네. 여기도 반월도 어깨산이 있네요. 어깨산이 있어요. 올라갔다 올 시간이 안 될 것 같아서 그냥 통과하도록 하겠습니다. 어린 왕자가 운영하는 텔레폰 하우스. 반월에서
박지 구간 가는 여기는 반월에서 박지 가는 퍼플교입니다. 아우 저 건너갈 게 걱정스럽네. 바람이 너무 세서. 여기는 박지도, 반월도에서 박지도 넘어왔습니다. 그래가지고 사실 보고 여기 오시래 그랬더니 이게 오는 거야. 내가 헷갈렸어. 나 그래서 타는 거잖아. 내가 헷갈렸다니까 그래서 언니. 와 2km, 이 목교만 2km예요. 목교만 2km. 오늘 바람이 초속 14.9m래요. 그 날아가기 직전에 그런 정도의 바람이네요. 지금 온도는 한 1도 정도 되는데 체감 온도는 영하 10도 같아요. 저기 보라색 보이죠? 그쪽으로 목책교로 지나가서 거기가 반월도인데, 반월도에서 저 목책교를 건너서 이렇게 돌아왔는데, 이것만 해도 뭐 한 6,000보 걸은 것 같아요. 세계 화석 박물 박물관이래요. 너무 비싸다. 세계 화석 박물 박물관. 사진만 찍어. 옛날에 이게 초등학교 필교 자리인데요. 이렇게 박물관을 만들어 놨습니다. 이게 시설하느라고 돈이 많이 들긴 했겠다. 저기 바라다 보이는 산 세일봉 또는 차일봉이라고 하는 그렇게 전망대가 있는데, 거기다 사이트를 구축하려고 했었어요. 근데 바람이 지금 너무 강풍이라 바람을 피해서 여기 등대로 왔어요. 등대로 왔는데 여기는 바람이 좀 막아주는 곳인데 벌써 먼저 오신 분이 계셔요. 그래도 방법이 없습니다. 바람 안 부는 데가 여기밖에 없어요. 여기다 그냥 같이 혼수를 해야 되겠습니다. 좋은데요 여기? 조망도 좋고요. 좋아요. 좀 덜 불고요. 아직도 눈이 계속 내리고 있네요. 텐트는 이렇게 설치했습니다. 이렇게 좀 설치를 했고요. 이쪽에도 이렇게 설치를 했습니다. 앞에 조망 좋은데 날씨만 좋으면 조망이 아주 좋을 것 같은데 이렇습니다. 그래야지. 지금 간단히 배가 고파서 좀 먹다 보니까 일몰인가 싶어 나왔더니 지금 눈은 이렇게 보이죠? 눈 내리는 게 눈이 오고 있고 비 내림인가 싶어 했는데 이래요. 지금 상황이 이렇습니다. 지금 눈이 이렇게 막 내리고 있어요. 보이나요? 눈이 이렇게 눈이 여기는 하늘이 파래요. 하늘이 파란데 여기는 눈이 이렇게 내리고 있어요. 지금 눈이 내리고 있고 비 내림 비슷하게 이렇게 오고 있는데, 이게 일몰이 아름다울 줄 알았는데 아까 좀 전에 해가 났었거든요. 근데 지금 이러네요. 이쪽에는 또 이래요. 파란 하늘이 보이죠 이렇게. 근데 지금 눈은 날리고 있어요. 희한한 날씨입니다 지금. 호랑이가 장가가나. 그리고 이렇게 지금 이런 구름 사이에 해가 되고 살짝 이렇게 나오고 있는데 여전히 바람은 셉니다. 좀 이따 일몰 때 다시 한번 나와서 보도록 하겠습니다. 하나만 좀 들어주시면 안 돼요? 해드릴까? 야, 뿜고야 이거 어느 쪽에? 하늘 쪽으로. 예. 어느 멋진 날 여기 오기 잘했어. 네, 맞아요. 와, 옆에 부산에서 오신 분인데 이런 멋진 것도 이렇게 주시네요. 보여주시네요. 감사합니다. 네, 감사합니다.
네, 됐습니다. 이제 이렇게 좁은데 두 팀이 부산에서 오신 두 팀 우리까지 포함해서 이렇게 좁은 데를 갇혀 따닥따닥따닥 쳤습니다. 그저 바람이 다른 데 비해서 없어가지고 너무 좋아요. 지금 저쪽에 나가면 초속 한 15m, 14m 정도 바람인데 여기는 바람이 생각보다 적습니다. 이렇게 좀 무인 등대가 이렇게 있어요. 너무 좋습니다. 아 근데 이게 날 참 봄 날씨에서는 너무 좋은데 너무 추워요 지금. 이제 9시 조금 넘었는데요. 너무 추워서 바람 때문에 너무 추워요. 그래서 일찍 자려고요. 굿나잇. 잘 자세요. 굿모닝입니다. 잘 잤습니다. 오, 이야, 여명이 죽이네요. 어제 그렇게 눈이 내리고 날씨가 안 좋더만 바람도 세고 하더니 지금 바람도 없습니다. 야, 엄청 좋은데요. 들어가 봅니다. 아, 이런데 낚시하면 잘 되겠다. 하기가 비금 투구고. 여기 비금 있어요? 예? 저기가 비금 투구공이잖아요. 아, 저희가 비금 떠오구나. 예. 예. 하늘의 이름 모습입니다. 아, 그림이 너무 이뻐요. 아, 저 위에 사일봉에서 자꾸 이렇게 기가 막히게 보일 텐데 사일봉이 가려버리네요. 이제 해가 올라온 것 같은데 구름 뒤에서 해가 올라온 것 같아요. 저 파노라마로 한번 볼까요? 돌아볼까요? 저 뒤쪽에는 이제 안자도 쪽이고요. 자, 뒤로 보이는 데가, 끝에 보이는 데가 이제 도초도. 저 배가 지금 들어오고 있는데 그 도초에서 비금도 쪽에서 들어오는 배예요. 그 뒤로 멀리 비금도입니다. 저쪽에는 이제 자은도 쪽이 살짝 보이는데 너무 멋집니다. 아, 해가 이제 구름 사이에서 나왔어요. 그러다 보니까 이 반영이 너무 이쁩니다. 바람은 없지만 아직도 손이 많이 시리네요. 지금 영하 1도 정도 되거든요. 이제 커피를 한잔 해야 되겠습니다. 오늘 날씨 정말 좋습니다. 여기 머물던 자리는 이렇게 깨끗하게 정리했습니다. 정리하고요. 이제 다른 박지를 향해서 또 가보도록 하겠습니다. 여기 떠나기 싫어요. 너무 좋아가지고 가기가 싫습니다. 꼭 다시 한번 와보고 싶은 그런 곳이에요. 야, 저기 또
도처에서 배가 또 들어오네. 진짜 수시로 다닌다.